อยู่ผู้เดียวคือเก่าเด้อจ้า โดย เดินทางปลอดภัย แก้มไปลอย เด้อ เอา ครับผมเนาะ ไปกันเลยพี่น้องเนาะ ไป ไปก็ได้ครับ บ๊ายบายครับ สบายดีทุกคนเนาะ มื้อนี้บ่าวจันสิได้เดินทางไปปากเซเด้อพี่น้องเนาะ กะไปหาหมู่ แล้วกะไปเบิ่งน้ำท่วม ไปเวียกพี่น้องเอ้ยเนาะ ไปเวียกนั่นแหละอยู่ปากเซ ไปนอนคืนหนึ่ง สิได้ลาภรรยา ลาแฟนไปปากเซ นครปากเซพี่น้องเอ้ยเนาะ ได้ยินข่าวว่า เห็นข่าวนั่นแหละ อยู่ในติ๊กต็อก บ่ อยู่ในแอปฟ้า แอปดำเนาะ ว่าน้ำท่วมหนักอยู่นครปากเซเนาะพี่น้องเนาะ กะหลายเมืองกะท่วมพี่น้องเอ้ยเนาะ บ่าวจันก็สิได้เดินทางไปพุ้นแหละ ไปเวียกส่วนตัวแหน่พี่น้องเนาะ กะเวียกอีหยังกะรอติดตามนำกันเด้อพี่น้องเด้อเนาะ บ่าวจันไปนครปากเซครั้งนี้สิเป็นแนวใด สิไปเฮ็ดหยังเนาะ รอติดตามไปนำกันพี่น้องเอ้ยเนาะ มื้อนี้บ่าวจันก็สิได้อำลาเมีย ไปปากเซพี่น้องเอ้ยเนาะ ขึ้นรถเมล์ คันบ่มีรถเมล์ก็รถสองแถวแหละ นั่งแบบนี้เลย ซ้ำไปฮอดชั่วโมง รถสองแถว ชั่วโมง มันออกแต่เช้าแล้ว ต้องท่ารถเมล์บ่ แม่น ประมาณ 11 โมงมันมีรถ ท่ารถตู้รถอันนี้แหละเนาะ โดย เนาะ สิได้เดินทางแล้วพี่น้องเนาะ อยู่ผู้เดียวคือเก่าเด้อจ้า โดย เดินทางปลอดภัย แก้มไปลอย เด้อ เอา ครับผมเนาะ ไปกันเลยพี่น้องเนาะ ไป ไป นี่มื้อนี้ถือเครื่อง เครื่อง โอ้ ครับ ยาแหละ ไปอุดหนุนเพื่อนอยู่พุ้น ยาสีขอก สีแก้ว ยาสีฟัน แปรงฟันอีหยังต่างๆ ไปเอานำเพื่อนอยู่พุ้นแหละ เดินทางครั้งนี้แม่นเดินทางไปผู้เดียวเด้อพี่น้องเนาะ บ่าวเจ็บบ่ได้ไปนำ เพื่อนไม่ได้ไปนำ เพื่อนซี้นั่นแหละ เฮ้ย ไมค์ นี่ไมค์นี่ แล้วก็สิถืออันนี้ไปนำ นี่คือนี่บ่ เนาะ ฟังระหว่างทาง หรือว่าบางเทื่อได้ อ่ะ อยู่นี่ก็ได้ ได้อัดเพลงอัดหยังพี่น้องเนาะ ไป เดินทางกันเลยพี่น้อง สาวหล่าสิไปส่งอยู่คิวรถเด้อพี่น้องเอ้ย ไป ไป ย่านบ่ทันรถ อ้าว โอ้ย ทัน แม่นหยังอีก เอาส่งอีกละ เอาทัน เอาเงิน เอาเงินบ่ ไปพี่น้องเอ้ย ไปพี่น้องเอ้ยเนาะ สาวหล่าเพิ่นสิขับรถเนาะ คันนี้นี่แม่นเพิ่นขับบ่ได้พี่น้อง มันบ่มี นี่แหละ ไม่มีขาตั้งนี่ บ่มี ก็เลยว่าบ่ขับ มีแต่บ่าวจันขับผู้เดียว บ่าวจันขับได้รถคันนี้ แต่นี่หาคิวรถก็สิประมาณเกือบหลักพี่น้อง บ่ฮอดหลักดอก ประมาณ 500 500-600 นี่แหละ เอ้ย ไปกันเลยพี่น้องเนาะ อันนี้คือเก่า หนทางเส้นเก่าเส้นเคยพี่น้องเนาะ เปื้อนคือเก่าพี่น้อง แต่ว่ามื้อนี้นี่ฝนสิบ่ตกเนาะ มีแต่ว่ามันฟ้ามืดครึ้มซื่อๆ พี่น้องเอ้ยเนาะ ท้องฟ้ามื้อนี้สดใสแหน่จักหน่อย แล้วก็มีลม แล้วก็มีแดด แต่ว่าน้ำก็ใสเลยเด้ น้ำยังว่าใสแหละ น้ำใสแหละ บ่ได้ขุ่นแล้ว ก็น่าจะเซาแหละพี่น้องเอ้ยเนาะ พายุหั่นนะ หรือว่ายังบ่ เพราะว่าบ่าวจันก็บ่ได้เบิ่งกรมอุตุนิยมว่ามันเป็นจั่งใด ก็ว่านี่ก็เริ่มแบบว่าเริ่มแดดแหน่ว่านี่ แต่ก็ยังมีฝนได้ว่านี่ หนทางคือเก่าพี่น้องเอ้ยเนาะ ไม่มีวันเปลี่ยนแปลง บ่ฮู้ว่าวันใดจะเปลี่ยนแปลงเส้นทาง ฮอดเส้นทางใหญ่แล้วพี่น้องเนาะ ก่อนจะไปปากเซมื้อนี้บ่าวจันก็สิได้ไปเอาเครื่องก่อนพี่น้องเนาะ เครื่องที่แม่ค้าฝากผิดมื้อนั้นพี่น้อง มาฮอดแล้วนะ มาฮอดเมืองท่าแตงแล้วพี่น้อง ฝากเลย มื้อนั้นเพิ่นฝากกายท่าแตงไปฮอดอัตตปือพุ้นนะ ก็เลย บ่าวจันก็ว่าอูกน้ำ อูกน้ำในตา ฝากเครื่องผิด บอกมื้อหนึ่ง ฝากมื้อหนึ่ง มามื้อนี้มาฮอดแล้ว เฮ็ดสิพากันไปเอาพี่น้องเนาะ ฮอดหั้นจั่งสิได้ถ่ายท่านผู้ชมเด้อ มาฮอดแล้วพี่น้อง ดีใจมื้อนี้ แดดออก เท่าไหร่ เนาะ ให้เขาเจ้า มาเบิ่งนำกันพี่น้องว่าสิแม่นหยัง แม่นแล้วบ่บัดนี้ ฮะ แม่นซะบ่ แม่นบ่ฮอดเลย คือตั๋วกันซะ เอ้า เพิ่นบอกว่าฮอดเลย เดี๋ยวสิเบิ่งเด้อ เอาให้เบิ่ง อ่ะ ถือไว้ เดี๋ยวสิเบิ่งอยู่ในนี้ก่อน โอ้ย เครื่องบ่ทันฮอดพี่น้องเอ้ยเนาะ ตายคักบาดนี้ พอดีรวมๆ มัน 2 อาทิตย์ ยังบ่ได้เครื่องอยู่ ซ่าซ่า มันว่าเครื่องนำเข้าว่าซั่น ไป ไป ที่หน้าตลาด ฮะ แม่นบ่ รถไปไส สารวัตร สารวัตรบ่ เจอรถอยู่แต่ว่ารถสารวัตรพี่น้อง ขนาดเนาะ โอ้ย กินแบบว่าคักอยู่ ก็คือบ่คูดเนี่ยมันสูงๆ เนาะ น้ำจั่งสิบ่ขัง จั่งสิมันก็สวยแล้วแหละ เออ ฮอดแล้วครับ คิวครับ แต่ว่าสภาพนี่หนักหน่วงโพด เปื้อน ท่าบ่หรือจะสิกลับก่อน ท่าบ่ ไปนั่ง นี่แหละพี่น้องเนาะ คิวรถก็ประมาณนี้ นี่ถามเจ้เพิ่น ไปก็ได้ครับ บ๊ายบายครับ โชคดีครับ ขับรถระวังเด้อครับเด้อ คืนเดียวครับ บ่โดนครับ บ๊ายบาย ขึ้นรถแล้วพี่น้องเอ้ย ปากเซ ปากเซ เวียงจันทน์ นี่เด้อทุกคน ระหว่างการเดินทางไปปากเซ ตอนนี้ก็ยังบ่ทันฮอดเทื่อพี่น้องเอ้ย ก็สิมีชาวบ้านเพิ่นมาขายหลายอย่างพี่น้องเอ้ยเนาะ ผลหมากรากไม้ อิหยังต่างๆ เยอะแยะไปหมดเลยพี่น้องเอ้ย ฝนก็ตกอยู่พี่น้อง มันก็เลยภาพมันก็เบลอแหน่ มีมัน มีกล้วย มีหมากอึ โอ้ หลายพี่น้องเอ้ย บ่าวจันบ่อยากลงไป มีโอกาสสิมาถ่ายพี่น้อง โอ้ แอดรถเพิ่นก็ลงไปซื้ออิหยัง หมากแตง เขาขายหลายเด้อพี่น้อง มีอะโวคาโด มีผักอีคู นี่พี่น้อง เอาเดินทางกันต่อพี่น้องเอ้ยเด้อ สิอัปเดตให้คร่าวๆ เด้อพี่น้องเด้อ ตอนนี้บ่าวจันฮอดปากเซเลยเด้อพี่น้องเอ้ยเนาะ ฮอดด่านเก็บเงินพี่น้องเนาะ หมู่ยังถ่าอยู่คิวรถเด้อพี่น้องเด้อ ตอนนี้ฮอดแล้วปากเซ เดี๋ยวสิถ่ายให้พี่น้องเบิ่งเนาะ ในตัวเมือง เส้นทางก็ประมาณนี้พี่น้อง งามอยู่ หมู่ยังถ่าอยู่คิวรถ เดี๋ยวไปฮอดหมู่จั่งสิถ่ายเด้อ ฮอดเพื่อน เพื่อนไปฮับ เพื่อนมาฮับอยู่คิวรถพี่น้องเนาะ รอถ่าติดตามกันเด้อพี่น้องว่าบ่าวจันมาเฮ็ดหยังปากเซ ตามนำกันเด้อพี่น้อง ว่าบ่าวจันสิพาเฮ็ดหยัง ถึงแล้วพี่น้องเอ้ย ฮอดแล้ว ฮอดแล้ว นี่คือทางเข้า ทางเข้าคิว บ่ฮู้ว่าหมู่ถ่าอยู่ไส จะต้องโทรหาพี่น้อง แต่ว่ารถคันนี้สิเมือเวียงเลยพี่น้อง ปากเซ เวียงจันทน์ โอ้ บรรยากาศคิวรถ แต่ประมาณนี้พี่น้อง เดี๋ยวสิลงไปถ่ายให้เบิ่งอีกเทื่อหนึ่งพี่น้องเด้อ มาฮอดจอดถึงแล้ว ปากเซ เตรียมลงรถบาด เอาลงไปนี่ก็ได้ติ ไป ไป เอาเครื่องซอยกัน จะนั่งกันก่อน ถึงแล้วพี่น้อง เออ หมู่มาฮับแล้ว เฮ้ย โอ้โห ว่าหมู่อยู่ไสเนาะ เอาเราก็มานะ บรรยากาศประมาณนี้เด้อพี่น้องเอ้ย เนาะ ฮอดแล้ว เดี๋ยวจะไปนั่งถ่าอยู่ในก่อนพี่น้องเอ้ยเนาะ ถ่าหมู่มาพี่น้อง เพื่อนมาฮับ เดี๋ยวฮอดไสแล้วยังบ่ฮู้ ต้องได้มานั่งถ่าก่อนพี่น้อง แล้วจะเสร็จนะ อุ้ย นี่นั่งถ่าอยู่นี่ก่อน เขาก็สินั่งเป็นแถวอยู่นี่เลยพี่น้องเอ้ยนะ นี่ประมาณนี้ เดี๋ยวนั่งถ่าก่อนพี่น้อง โทรหาเพิ่นก่อน โทรหาเพื่อนนั่นแหละ ประมาณนี้พี่น้องเอ้ยเนาะ เดี๋ยวสิโทรหาเพิ่นก่อนคราวหนึ่งพี่น้องเนาะ ขออนุญาตปิดคลิปก่อน พี่น้อง โทรหาแหละ แต่ว่าเพื่อนบ่รับสายพี่น้องเอ้ยเนาะ ให้บ่าวจันก็สิได้นั่งถ่าตามเคยเนาะ แชทไปบอกว่าเฮานั่งถ่าอยู่ในเด้อ ก็สิถ่าอยู่ในคิวเนาะ ถ่าเพื่อนมาพี่น้อง บรรยากาศอยู่คิวรถก็ประมาณ ตอนนี้นั่งถ่า ไผมาก็นั่งถ่าเป็นแถวแบบนี้เลยพี่น้อง ถ่ายบรรยากาศให้พี่น้องมาเบิ่งนำกัน ประมาณนี้เลยพี่น้อง เดี๋ยวบ่าวจันสิกินข้าวถ่าพี่น้อง ตามหมู่มา บ่ฮู้ว่ามาฮอดหรือบ่ เพราะว่าตั้งแต่บ้านหมู่หาปากเซหั้นก็ประมาณ 20 กว่าพี่น้อง ทางมันก็ยากอีก มันเป็นขุม แล้วหมู่มาก็ยากแน่พี่น้อง อันนี้ซื้อตั้งแต่อยู่ท่าแตง แฟนซื้อให้ แต่ว่าอยากแข็งๆ นะ โอ้ย เพิ่นไปนั่นแล้ว โอ้ เพิ่นว่าไปนั่น ไปซองแม็กแล้วเพิ่นบอกเพิ่นขี่รถ เอาก็เพราะเพิ่นขี่รถ เพิ่นไปซองแม็ก เอาแบบว่าคือฝนสิตก เพื่อนตำมันเขา เดี๋ยวจะเอาเบิ่งยังคือว่ายังเอาเบิ่งเลย ถ่าหมู่มา เขาสิมาทางใด เขาสิมาทางใด อ่ะ เช็คหาหมู่เหรอบ่ บ่ตอบ เออ ตอนที่ขึ้นไปได้บอกเพิ่นอยู่บ่ ฮะ ตอนแพงสิขึ้นไปหั้นนะ แพงได้บอกเพิ่นอยู่บ่ว่าแพงสิขึ้นไปหั้นนะ โอ้ เพิ่นหันเมือเฮือน คิดว่าข้อยสิไปกับบ่าวเซฟ สิแต่งกินถ่าก่อนเด้อ เพิ่นว่า ลูกก็ว่า เอ้า เฮาสิเมือผู้เดียวเด้ ว่าซั่น ให้เจ้าได้มาเอาเฮาอยู่คิวรถเฮาว่าซี้ เพิ่นว่าข้อยคิดว่าเจ้าสิมากับบ่าวเซฟ ลืม มันว่าจะได้ซะ ที่ไหนก็นั่งถ่ายแล้ว ขึ้นไปเถอะ แล้วก็ว่ามาเอากะถ่าอยู่คิวอยู่หั่นแท้จนว่า เออ บ่มาเอาให้สิได้บัดนี้ เมือ เมือคืน มันบ่มาเอาจ้างรถเมือแหละ บ่ฮู้ว่ามันมาหรือบ่ มันบ่อ้อนบ่จัก เซ็ตหาเพิ่นบ่ตอบมา มันบ่อ้อน มันขี่รถ ขี่รถมา มันมาเอาแพงค่ะ ขี่รถมามันไกล บ่ไกลหรอก แต่ว่ามันทางยาก ทางไปบ้านเลย เป็นคุ้ม เป็นคุ้ม บ่แซ่บ กินไม่ได้แซ่บ บ่แซ่บอยู่ แต่ว่ากิน คนบ่มีเงินเลย ท้อง โอ้ย เงินแสนหนึ่งค่ะนี่ ยังแสนหนึ่ง เงินแสนหนึ่งค่ะนี่ ว่า แสนหนึ่งเอาไว้ให้ค่ารถเมือ 150,000 โอ้ย หิวข้าวก็กินอันที่กินอยู่นี่ โอ้ เจ็บท้อง น้ำก็บ่มี น้ำเบิดแล้วบ่ ข้อยบ่มี มีแต่น้ำเจ้า น้ำเจ้าว่าให้ข้อย เอ้า อันนี้เด้อ จ้า บ๊ายบาย มื้อใดมา นอนสองคืนเนาะ บางเทื่อก็สองคืน บางเทื่อคืนเดียว บ๊ายบายเด้อ ตอนนี้เพื่อนมาฮอดแล้วพี่น้อง ว้าว มาฮอดแล้ว มาโดนแท้ ไปได้เนาะ สิไปเวียงนี่แหละ ไปดี ไปดี โอ้ย แดดเป็นแดด ไป ไป ข้อยถ่าประมาณชั่วโมงหนึ่งนี่แหละ โดนโพด แต่หน้าก็เร่งๆ รีบๆ นะเด้อ เนี่ยครับ อยู่ปากซองเนาะ ปากซองนั่นแหละ เฮ็ดสิได้ซั่น ก็ขับรถไวตั๊ว ไปดาวไปดาว พาไปเบิ่งน้ำท่วมหน่อยติ อยู่ไสน้ำท่วม น้ำลดแล้ว คิดว่าสิได้เห็นน้ำท่วมปากเซ มาฮอดจอดถึงแล้วพี่น้องเอ้ยเนาะ เฮือนซานบ้านซองของเพื่อนคือเก่า ตอนนี้มาพักอยู่พี้ มื้อนี้บ่ปานใดนะพุ้น ฝ่ามือฝ่าตีน สวัสดีนี่ติเว้ย เอามาเลย เมื่อกี้นี่แหละ ว่ามากับไผ คนเดียว คนเดียว แม่น พี่น้องเอ้ยเนาะ ว่าจันก็ขอปิดคลิปก่อนพี่น้องเนาะ พ้อกันใหม่เด้อ คลิปหน้าพี่น้องเอ้ย สำหรับคลิปนี้สวัสดีเด้อ